夜晚你會晾衫咩？濕立立到會乾？要晾乾啲衫，梗係喺有日頭嘅時候先曬啦。治病養生係同一道理，嗰啲寒濕性嘅疾病，例如鼻敏感、寒咳、怕冷、易感冒、腹肚冷痛、痛經、四肢酸麻脹痛、畏寒、腹脹、戶寒易倦時之煩、寒凝心脈、所有呢啲冬天會加重症狀嘅疾病，趁呢個夏天嚟中醫村，天灸幫到你。中醫村以精誠為專，